안녕하세요. 보아스 이비인후과 먹고리원입니다. 폐경 전후 여성의 급격한 호르몬 변화가 발생하는 시기를 갱년기라고 하는 것 아시죠? 이러한 호르몬 변화로 인해 갱년기 여성은 불면증, 수면무호흡 등의 수면질환 발생 확률이 높아집니다. 왜 발생하고 어떻게 대처해야 할까요? 갱년기로 인해 여성 호르몬이 감소하면서 남성 호르몬의 비율이 증가하고 코골이가 수면무호흡으로 발전하게 됩니다. 때문에 뇌파각성도 심해지고 불면증을 악화시킵니다. 난소에서 분비되는 황체 호르몬은 호흡 기능을 강화시켜주는 역할을 합니다. 폐경 이후에는 황체 호르몬이 감소하면서 호흡 증진 효과가 떨어지게 되어 수면무호흡이 발생할 수 있습니다. 폐경 이후의 여성들은 체중이 증가하기 쉽습니다. 내장 지방이 증가하며 복부 비만을 불러오기 때문에 수면무호흡증의 위험을 높이게 됩니다. 갱년기의 증상으로는 발한, 안면 홍조, 가슴의 두근거림, 배뇨장애, 우울이나 불안 등이 나타납니다. 여성 호르몬이 급감하면서 동반한 갱년기의 증상은 낮은 물론 밤에도 이어져 숙면을 방해하고 이는 불면증으로 이어집니다. 여성은 성장하고 노화하며 여성 호르몬인 에스트로겐이 점차 감소하게 됩니다. 이로 인해 신체 호르몬의 불균형이 발생하게 됩니다. 잠들기 힘들거나 잠들었다가 자주 깨는 등의 불면증 환자는 60% 이상을 여성이 차지하는 것으로 확인됩니다. 그중 갱년기에 증상을 보이는 5, 60대가 약 45%를 차지합니다. 불면증 환자 3명 중 2명이 여성이며 그 중 1명이 갱년기 불면증 환자입니다. 잠자리에 들고 15분 내에 잠에 들지 못하거나 잠들기 힘든 증상이 3주 이상 지속되는 경우, 수면 중 자주 깨고 기상 시간보다 빠른 시간에 기상하는 경우, 수면 시간이 다가오면 불안하고 낮 동안 많은 피로감을 호소하는 경우 불면증을 의심할 수 있습니다. 자연적으로 발생하는 폐경보다 산부인과 질환에 의해 수술 등으로 강제 폐경을 맞은 경우 2배 정도 불면증이 더 심한 것으로 보고됩니다. 난소, 자궁 등을 제거하여 폐경이 오면 자연 폐경 여성보다 상대적으로 젊은 나이에 갑자기 여성 호르몬이 급감하기 때문입니다. 불면증을 극복하기 위해 운동이나 목욕, 음주 등을 동원하거나 수면유도제, 수면제 등의 약물을 사용하기도 합니다. 약물 사용은 강제적으로 잠들 수는 있으나 오랜 기간 복용 시 의존, 내성, 금단 증상 등이 발생하거나 불면증이 더욱 악화될 수 있기에 불면증에 대한 근본적인 치료와 수면 습관 개선이 필요합니다. 갱년기 불면증이 지속되면 수면다원 검사를 통해 원인을 찾을 수 있습니다. 수면다원 검사는 하룻밤 자면서 진행하는 검사로 자는 동안의 뇌파, 호흡, 근육의 긴장도 등의 신체 움직임을 측정하여 분석하고 이를 토대로 갱년기 불면증의 원인을 찾아 치료를 진행합니다. 갱년기 불면증을 극복하기 위한 수면 개선 방법을 알아보겠습니다. 취침 시간이 다르더라도 평일은 물론 휴일에도 기상 시간을 일정하게 지키고 아침에 기상 후 최소 10분 이상 햇볕을 쬐입니다. 취침 4시간 전에는 운동, 음주, 카페인, 식사 등을 피하며 잠들기 한두 시간 전 미지근한 물로 샤워합니다. 낮에 졸릴 경우에는 낮잠을 15에서 20분 정도 잡니다. 잠자리에 들고 10분 이내 잠이 오지 않으면 억지로 잠을 자려 하지 말고 TV나 책을 보다가 잠이 오면 다시 잠자리에 듭니다. 갱년기로 인한 불면증은 여성 호르몬의 영향을 많이 받기 때문에 약물에 의존하는 것은 좋지 않은 방법입니다. 갱년기 불면증을 극복하기 위해서는 신체가 숙면을 취할 수 있도록 생활 환경을 개선하며 전문가의 도움을 받는 것이 좋습니다. 빠르게 치료하기보다 바르게 치료하는 병원 보아스 이비인후과 먹고리원이었습니다. 감사합니다.